ပရိသတ်များအားလုံးပဲမင်္ဂလာပါရှင်။ Ghost Story YouTube Channel ကနေပြီးတော့ပြန်လည်လို့ကြိုဆိုလိုက်ပါရစေ။ပရိသတ်တွေအားလုံးအတွက်အခုတင်ဆက်ပေးသွားမယ့်ဆန္ဒလေးကတော့စာရင်းဆရာမောင်ပိုင်ပလဲရေးသားထားတဲ့ဝမ်တွင်းကဝေးဆိုင်မောင်နဲ့ရောနေရမဲစောဆိုတဲ့ဇန်လလေးရဲ့အစာဆုံးကိုတင်ဆက်ပေးသွားမှာပဲဖြစ်ပါရစေ။ဇန်လန်းကျောင်းရလေးကိုမတင်ဆက်ခင်မှာကျမတို့ Channel လေးကို Like and Subscribe လေးနှိပ်ပေးခဲ့ဖို့တောင်းဆိုချင်ပါတယ်။အသေးသေးတင်ပြသရှိဖို့အတွက်ကတော့ဘေးနာနိုတီဘဲလေးကိုလည်းနှိပ်ပေးသွားပါအောင်နော်အားလုံးကျေးဇူးများရေးတင်ပါတယ်ရှင်ဒီဇန်နလေးကိုတင်ဆက်ပေးသွားမယ့်သူကတော့ကျမဖွေးဤပဲဖြစ်ပါတယ်ကျုံရောနယ်ဘက်ကိုသွားတာသွားနေရတာစိတ်ထဲတော့တမျိုးကြီးပဲဗျာကျုံလည်းခရီးကြမ်းကြနေမှာဆိုတာနဲ့အမြက်ခရီးနှင်ခဲရတာပေါ့ဗျာကျုံရောနယ်နမိတ်ထဲကိုတော့ရောက်ပြီဗျကျုံရောက်ရောက်ချင်းမှာပဲကောင်းငင်ရှန်ကနေလက်ထာကြီးနှစ်ကောင်ဆင်းချလာပြီမြေပေါ်ရောက်တော့လူအသွင်ပြန့်ပြစ်သွားတယ်။မိမကြီးနှစ်ယောက်ပဲဗျ။အဲ့ဒီမိမကြီးနှစ်ယောက်ထဲကတယောက်က"ဟေးဆရာဆုပ်မင်းမသိချင်းဒီကနေထွက်သွားစမ်း။ငါတို့ရဲ့တခင်မကြီးကမင်းဒီနယ်မြေမှာမမြင်ချင်းဘူးတဲ့။အဲ့ဒီတော့မင်းလာရလမ်းအတိုင်းကိုလှည့်ပြန်လိုက်တာကောင်းမင်း။ကြုံလဲဘာမှပြောမနေတော့ဘင်းစေပိုင်တလုံးကိုအာယုံပြုလို့ဆက်ကွန်ချာတစ်ခုကိုဖန်တီးလိုက်တယ်။အဲ့ဒီဆက်ကွန်ချာကိုမြင်တော့မိမကြီးနှစ်ယောက်ကလက်ထအသွင်ပြဲ့မြောင်းပြီးတော့ပြေးမယ်အလို့ကျုံကလည်းအမိအယဆက်ကွန်ချာနဲ့အုပ်လိုက်တာသူတို့ရဲ့အတောင်တွေဆက်ကွန်ချာနဲ့ထိပြီးတော့မြေပေါ်ကိုပြန်ပြီးပြုတ်ကျသွားရောဗျာဒီမဲကျုံကတင်တို့နှောက်ရက်ဖို့လာတာမဟုတ်ဘူးကျုံလန်းကိုကျုံသွားနေတာဒါပေမဲ့တင်တို့ရဲ့အပြုတ်မောကအရန်ရိုင်းဆိုင်လုံးတဲ့အတွက်ကြီးနေတဲ့အပြစ်တန်ကိုခံစားရစီမယ်ကျုံလည်းပြောပြောဆူဆူနဲ့ဂိုင်းဆောင်နဲ့များနဲ့တကွအထက်ပုဂ္ဂိုလ်ကြီးများဟောဒီယာငမိုက်သားတွေကိုထိုက်တဲ့နဲ့အပြစ်ပေးပါကျုံမြေကြီးကိုဖနှောင်းနဲ့ပေါက်လိုက်တော့ဖြန်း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 ဆိုရင်အတန်ကြီးပေါ်လာတယ်ဆက်ကွန်ချာထဲမှာရှိနေတဲ့လက်ထကြီးနှစ်ကောင်လူအသွင်ပြန်ပြောင်းသွားပြီးသူတို့ရဲ့ပညာတွေလည်းအကုန်ပြက်ကုန်ရောဗျာကျုံလည်းပြုံးပြပြီးတော့ခရီးပဲဆက်ခဲ့လိုက်တော့တယ်ငါတပည့်နှစ်ယောက်ကိုနိုင်ုံနဲ့ငါ့ကိုနိုင်မတည့်လားစိုင်းမောင်ရဲ့အတန်ကြီးနဲ့တူကျုံရှိမှာတောင်ဝေးတစ်ချောင်းကိုလက်ကကင်ပြီးတော့မတန်းရက်နေရဲ့အမေအိုကြီးတယောက်ပေါလာတယ်ဗျကျုံရဲ့တကောလုံးလှုပ်လို့မရတော့ပဲအမေအိုကြီးကိုဒီအတိုင်းရက်ကြည့်နေရတယ်ကျုံပေါ်ဆခဲလို့ဖြစ်ရတာဗျကျုံရက်နေတော့မှပဲအမေအိုကြီးကဆက်နဲ့လှမ်းပြစ်တာဆက်ကမြန်ကျဲတော့ဗျကျုံရဲ့နှလုံးတက်တဲ့ကိုလာနေတာမြင်ရပေမဲ့ကျုံတားကျင်တော့မရလိုက်ဘူးအမေအိုကြီးပြစ်လိုက်တဲ့ဆက်ကကျုံရဲ့ရင်မက်ထဲကိုဝင်လာပြီးပူကနေခန်းစားလိုက်ရတယ်ကျုံရဲ့ရင်းတွေအယမ်းပူလာပြီးတော့သွေးတွေအံ့တော့တာပဲကျုံရဲ့ပါးစပ်ထဲကနေသွေးတွေအံ့ထွက်လာတယ်ကျုံနှက်ခမ်းတွေလည်း꿰ပြီးတော့ဆုပ်ပြတ်နေပြီကျုံအံ့လိုက်တဲ့သွေးတွေကအစိတ်တွေပါနေတာ哦ဒါဆိုရင်အမေအိုကြီးပြစ်လိုက်တဲ့ဆက်ကတာမန်ဆက်တော့ဟုတ်မယ်မထင်ဘူးကျုံအာယူပြီးပြန်ထလိုက်တော့စောနာတွေ့ရတဲ့အမေအိုကြီးမရှိတော့ကျုံလည်းအနီးနားကတောအုပ်လေးထဲဝင်လိုက်တော့ရေတံတွေကြားနေရတာနဲ့ရေတံတွေကြားရဖို့ထောက်ရင်ဒီအနီးနားမှာရေစမ်းချောင်းတော့ရှိရမယ်ကျုံရင်တွေအယမ်းပူနေတော့ရေတောင်းမှပဲပြေးမအောင်တောအုပ်လေးထဲဝင်လာပြီးတော့ရေတံတွေကြားရဘက်ကိုဦးတည်ပြီးရှောင်းလာလိုက်တာခဏအကြာမှာတော့ကျုံရှေ့တက်တက်မှာစမ်းချောင်းလေးတစ်ခုကိုတွေ့ရတယ်ကျုံလဲဝမ်းသာအားရနဲ့မြဲမြဲရှောက်သွားပြီးစမ်းချောင်းလေးထဲရရှိကိုအငမ်းမရတောက်ပြက်လိုက်တော့မှကျုံရဲ့ရှင်ထဲမှာအေးကနေဖြစ်သွားပြီးတော့စမ်းချောင်းလေးပေးမှပဲတတိလစ်သွားတော့ရင်စောင်းရသည်ဆိုတော့ညောင်မောင်နာနဲ့အေးအေးထံကတိတိတတောတိုးလာနေတာဗျာကျုံရဲ့တကောလုံးလဲအေးဆက်ပြီးတော့အလောင်းကောင်နီးနီးဖြစ်နေပြီကျုံအာယူထားလိုက်ပြီးပောင်ဝင်းကြီးကိုကြည့်လိုက်တော့အမောင်အတိဖြစ်နေပြီကျုံလည်းမမြင်မဆန်းနဲ့ရှောက်သွားနေမိတော့တာပေါ့နောက်တော့တက်ကန်းချောင်းတစ်ခုကိုခလုံးတက်မိပြီးတော့ကျုံလဲကျသွားတယ်ကျုံလည်းတစ်ခုခုတတိရလာပြီးဘေးပပတ်လေရတက်ကန်းချောင်းလေးတွေစုလွယ်အေးထဲလက်နှက်လိုက်တော့မိခက်ကလေးတလုံးဆမ်းမိတာနဲ့မိမွှေးပြီးတော့အေးအေးတံကိုအန်တုနေရတော့တာပေါ့ဗျာကျုံရဲ့အပေါ်အင်းညို့ချုပ်ကြည့်လိုက်တော့ကျုံရဲ့နှလုံးတက်တက်မှာအမဲအိုကြီးပြစ်လိုက်တဲ့ဆက်မှန်ပြီးတော့ညိုမဲနေတော့တာဗျအေးအေးတံကပိုလာလေးညိုမဲနေတဲ့ထံရကပိုပြီးတော့ကြိုက်ခဲလာလိမ့်ပဲဗျာကျုံရဲ့တကောလုံးလေးအားမရှိတော့ရှိတဲ့အားလေးကိုဖြစ်ညစ်ပြီးတရားပဲထိုင်နေပြီးတော့တယ်ကျုံတရားထိုင်နေတာအတော်ကြတော့စေပိုင်တလုံးကိုခွဲပြီးထည့်ထားတဲ့ညာဘက်လက်မောင်းကအတော်ကိုကြိုက်လာပြန်ရော
这种的苦瓜，那天呀呢，多出来的路看啥尼样嘞？脚底边，大西班牙路，穿了那边皮呀没？将来一一穿过哟，这样看该开的穿过哟，西班牙路啊，那天呀呢，多出来的穿过哟，路来看呀边呢，西班牙路啊，将也那么大天呀呢，穿了边边啊，西班牙路啊，将也看那个这窟窿哦，半年啊边，看那老家肉嘛，没有几片来的。 这样这这哦，稳当了阿呗。啥稳当多钱哦？现在嘛，下午不来嘞。那边这样在外嘛嘞，没几块的面，你也那边哦，这片片你也那样的表多了。牛买的也这样子嘞，也先表多哟。那边哦，就也不是这样的，对面买的，这是三安多阿呗。对面买的阿边哦，就安他的对过几天嘛，老是老是呢，阿刚得得来瑞追你阿嘞，就来对着那里。 จ้าเลยตีเจ้าหนี้อ่ะตีชาจีไรจ้ะเว็บบ้านสัตว์เต้นเต้นเลยพี่หนี้เอ๋ยพี่จ้าเลยเป็นเลยเป็นมาอะไรไม่ใช่หรอมีบ่เลยเป็นมาไปเจ้ยเล่าเอ็มเป็นไรจ้ะรับบ่จ้าเย่เอ็มไม่ใช่หรอจ้าเย่เป็นภาษาชาวนาไปลูเล่ไม่คู่จุ้ยเนี่ยหรอตามมาก็เว็บไม่พูดหรอมันก็จริงสิงหรอเอาไม่ปิดตัวเลยก็เว็บไม่สอบไปลูเล่สาสาอย่างอย่างตัดที่ท้าบ้าไม่สอบสุดเลยก็เว็บมาก็เกาจีเส้นเล่นเนี่ยมา半夜嘛，值班呗。哎，谁懂那你呀嘛嘞？半夜嘛值班呗。老妹，哪管伢嘛？各位太高学车不济，今嘛家里没。哎，对一切，楼内各位没说过，先别下门。楼内得体察吧。叫我一样个烂路了咯，把也是个瑞个喂，叫也拿车嘛，他卡他卡家里呀嘞。叫也这样瑞嘞，单单那边么，可以识破变来着嘞。你这外老难少那边哦。 谁他妈学历这样的追你呀嘞？叫来学车的某位那边，学车个实验里嘛被看到拿来表，学了先我先考来着。学历也那边啊，哥哥输了表。该，好的哥哥输下个，上这里，一上报告，这样一些个呢，这样拉尾巴看嘛。就也是个来送药，就是嘛，免票机识别了，难为难啥呢？报告这屋包拿来表。 好的呀，报告苏学哥，上这样的报告车吗？好吧嘞，谢亚丽，谢亚丽呀，谁没车呢？叫个车个报告的呀，谢亚丽他没说了，就比了表差比大吧。叫来谢亚丽有苗的啊。好吧嘞，叫个各位买上的，别娘别母，车个没想拉开了吧？比了各位买上也一张的，等等的了表表被你们了。下吧嘞，谢亚丽，谢亚丽，提前的把收银的。 表表也麻木，这个肉没烧熟了，好着吃啊！一样炒一样辣的，光那个板那个麻利不平，这个来炒辣的，没烧也辣个。这月龙啊，小家大瑞啊，没毛的家啊，表。哎，这没烧完嘞，这月龙嘛是，细细的面小家瑞拆干嘛，叽叽的吃那白熟嘞，小家瑞又白炒白，这月龙炒着没呀看呢，高大家呢没炸面没有，可别炸嘞。 那边路姐姐的房主位，都罗尼亚个，来车背来家里。这里高大脚的呀，找人嘛天口端的，没盖楼，扫码端落来。第一层我快刚修备扫你，小明那朋，他车打名声啊，没少爷米巴瑞有哪跑的，找人来车修来便的。名声是来讲啊，没少个，阿刚来车打么好铺是压力的，没少啊，高大脚个来车来找，没见那路，没少。 来车有别人，你家你啥路？没说这么有味，这么有，那啥多啥味？没说看伢嘛，那啥么没看那那时候，伢生路来车呀呢，出别嘛了哟。找酒店的伢生啊，没说别人一千五烧饼哦，来多啥么？第六呢，没说啊，帮张帮伢把个小多嘞，帮张帮伢把个谁是伢路路，别那是伢路路，谁呀只要也挨嘛，帮俺你多啦。这个咯。 哎，对，谁呀？这样，各位姐妹，没说没得开不？第六，悄摸拉巴的没说，各位姐呀，没呀一片糟糕来着，一千二三百，没说哈，各位妈子这样撇多少了呗？第六呢，一千二加拿了，没说哈，各位推广不出个，下有在哪里？哎，那叫各位推广学车不嘛？来表妹妹，各位一些妈也别娘不过，旅游没多少，得真家里，这个咯。 交底的没少也一张嘛呗。
ရှာရောရှင်ကကြောက်ကိုတည်သည်များအကုန်ပြောပြသွားတာဗျာအခုလိုလာရောက်ပြီးတဲ့အတွက်ရှာရောရှင်ကိုကျေးဇူးတင်ပါတယ်နောက်လိုအပ်ရင်ကြောက်ခေါ်လိုက်ပါမယ်ရှာရောရှင်ကကြောက်နဲ့စကားပြောပြရနေတမ်းပြီးတော့ပြောင်းသွားရောကြောက်လေမဲစောရဲ့အကြောင်းကိုကန်းကန်းနာနာသိရပြီဆိုတော့ကြောက်အတွက်ပြင်ဆင်ခြင်းရှာသွားတာပေါ့ဗျာကြောက်လေတရားတာမှတ်နေရတယ်စုံမသွားတယ်ကြောက်ရဲ့ညီမလေးနဲ့အမေစီကိုပဲစိတ်ကရှ
ลากวยญาไม่ตามมีเจ้าปิ้นเส้นท่าราฤโกอกုံเสร็จเสบีกวยไถกองหวยเฉ่ป่วยเจ้ามายาเนียผิดเตป้องจองป้องญาจองจากาจ้องอู่เลแท้โกตะดีวิริยะนี่เวลาแค่ไล่ตาบ่ยาลากวยญาสรอกลาเยอะเลี่ยงงาไม่สิชันตันมีรอช่าวลาแค่ยาบ่จ้องอู่เลเยตะเนียอะช่องมารอเฮ้ปิ้นเส้นเสียชื่อราฤโกปิ้นเส้นท่าจ้าเยล่ะเฮ้ ไอ้ที่อาจารย์จิ๋วจ้างเลยยังเลยเจ้าเลยอาจารย์จ้างยังไปกูอู้จีบีรอชาวตัวเลยจ้ะเลยมามีบ่เจี๊ยจีพูดท่าเราด้วยยังเลยเปล่ามีบ่จีเอาน่าพัสดีมาอันนั้นยังติดต้องจิ๋วไม่มาจีปองเส้นทวินทูทามีชาวตัวจีเอชื่อมาการอ่ะตาเส้นงาเส้นหนุ่ยกระโจ้ไปดีอันนี้จีชาเราด้วยยังเลยกระโจ้ไปดีเทมาอว่าอย่างสามเยลีรีแต่ลุยลุยเนี่ยบ่เปล่าเก้อาลงเปลี่ยนเส้นบีเอไม่เอาเป็นไปจอมี ลาจ้าเหรอโอซาอาณาชีเอไม่มาจีอาอ้อเปล่าเลยจ้ะเอลโลโกซีน้องเนจ่าเร่ส่งหนุ่ยกวีรีอากงโลชาวทูจีเชียวสู้ลาจ่าเร่อาลงเล่ส่งมีอาตันบลันหนุ่ยเล่ใจตัวบีสุรมาสอนากาไม่มาจีอาเอเมย์ตมีโรเย่กวีเทงกังเสวยเฉ่ป่วยโอจ้าอยากไปบ่ฮอดียาตมีจีแม่โอซากาเป็นไปบ่าเร่สาบวยตาบวยเนจกว่าเป็นไปบ่าเร่เอเมย์ ไม่มาจีสกาวแต่สมาร์ตจะโดนลงอ่ะตีไปหนุ่ยเลยไม่ได้ไปเชิงทัวร์ลาจารีนับไปอ่ะโชว์ทูจีเอเล่เจ้าเดียร์นี่เล่นดันจีเนอตูอันนั้นอย่าอโค้งเวรีทัวร์ลาเคอันนั้นอย่าอโค้งเวรีก็ปังเวจีตะคุลงอ่ะพ่อเอาตัวไปขณะจามาร์ตจะพีพีเนอโค้งเวรีเปล่าเกิดตัวรอเลยโซนาก็ลู่จีเอชิมาการ์ตอ่ะปองเอาอันนั้นวันเสาร์วันเสาร์เนี่ยไม่มาจีเดียวปองลาเลยเปล่าน่าจะ เฮ้ตมีรอเมงวยลูซงเปล่าเฮอันนี้อยากเอาเวซานเนี่ยไม่มาจีอาไม่รอซอนาก็ลูซูจ้าไม่เปล่าเลยไม่มาจีอาซงมาบีอเมตมีรอรู้เท่ากันเต็นจอดูกูตาอเมช่วยเชื่อบ่ตมีรอรู้นักแข่งยันอึดมาลูเปล่าเลยจ้ะเอ็งก้าวเลยสว่าก้าวเลยสว่าอันนี้อยากเอาเวซานเนี่ยไม่มาจีอาเป็นเส้นห่างเลยจ้ะเนี่ยเป็นเส้นเท่ากันเนี่ยเส้นเปล่ายาวอว่ายาวเอเปล่ายาว อันนี้ยาวอันไม่ยาวเส้นยาวบางส่วนทั้งนั้นเส้นยาวส่วนนี้บางส่วนตัวเล็กค่ะอันไม่ยาวข้อมือเลยทั้งนี้เส้นลงในจุดลงพี่ตัวเราไปเจ้าพี่จีนเนี่ยเชื่อเนี่ยเอาไม่ได้อันไม่เบี้ยวน่าจะอันไม่ยาวเส้นลงเลยก็ลูกจีอ่ะพ่อมาเปลี่ยนได้ละลูกจีเอเล่าเสียวเด็กค่ะมาเสียใจตัวไปอ่ะท่านนี่เนี่ยไม่เคยเจออย่างนี้ก็บอกมาท่านพี่เอาไว้ในเปลี่ยนนี่เจ้าพี่พี่เนี่ยท่านนี่เนี่ยไม่เคยเห็นแค่หน้ากูเท่า วิ่งไปลงมาเองชี้พาวสูรีอาจารย์หนุ่ยเนี่ยจู่เสียงส่งนี่เนี่ยนั่งงานนี่ทั้งหลายจ้าเลยลู่อู้จีเนี่ยเสียงอยู่เต็มเพียตัวเราบ่อันนี้อย่าเอาไว้สานเนี่ยไม่มาจีอะไรตัวเย่สุดจีเนี่ยลู่อู้จีก็ท่าร้าเปล่ากวีเอเชียมาสูรีที่เราจะสวมมาบ่เลยกวีเอเชียมาเย่เล่เทมาสอนากาเสียงลงเลยก็เปลี่ยนอย่างนี้ละจ้าเลยเจ้าวิ่งมาบ่ตีไปเนี่ยอันมาเย่จะเนี่ยงานนี่สั่งจีเนี่ยบ่เปล่า เจ้าเนี่ยเนี่ยเช่นใส่อเมาเย่เท่ากันนี่อเมดีโลกวีเท่ากับชาทูสุราแต่มีเนี่ยเป็นเต็นจอราบ้าอเมย์ดีโลไม่เพียงสลับเพียงยาเตรียจ้าอเมย์คงได้ข่าวกูอาจารย์ไม่แค่ไหนมูเอร์อเมย์เลยเปลี่ยนไปเมย์เพียงยาผู้แต่ไม่อยู่ไปบ้าอาจารย์เนี่ยจีเนี่ยโอ้ยเต็นจีก้าจะจอลงกูล้วนตัวเราไปเปล่าอันนี้อย่าเอาไว้สานเนี่ยไม่มาจีอ่ะเฮ้แม่ซอ เนี่ยงาจูกวีตั้งไว้กันนี่ชอบไปท่าราสุราเนี่ยไม่เนี่ยบีลาฮะเนี่ยงาเลี้ยงเบี้ยงเบี้ยเมียเปียญาบุเนี่ยลาลามาไม่ใช่มูเหรอที่เปียญาบุโลจิงาไหนเอาได้สักเนี่ยนายที่เปียญาบุเนี่ยยามีเอ๋งาไหนเนาะเนี่ยก็ตัวตัวข้าชูตัวเลี้ยงเบี้ยเมย์จังหวะตั้งจีเนี่ยจูเสจูเนี่ยเลี้ยงเบี้ยจ้าเปล่ากวีไม่สู้กันเลยแค่นั้นกูเลยจังชอบมีอ่ะ
อ่าลีเว่ช่างเลยดีเอดีเอชิงฮะเออู้สุรีอาเมนี่แต่หนุ่ยลูกองจีเรียนี่ทุนอะไรบ่กระโดดไปเรื่อยเอเชียสองมาเชียนี่เมย์เวสุรีก็เวมาจีอาเมจเชียนเลยจ้ะอันนี้ยังเวสานี่เมย์มาจีอาเล็กกับพี่แต่มีรอจีเอเชียกันซะฮะอเมย์กันซะมูแต่มีรอเวมาบ้าบ้านี่อเมย์กันซะอเมย์เชียเมย์ลูกพี่เลยจ้ะก็เวมาจีเมย์เวลีเปลี่ยนทางชาร์ลอร์บ่ อ่ะพ่อจีเสียเปล่าจ้าก็ไม่ละชอบฮอดีมาที่สักก็ข้างในข้างซ้ายเมื่อสัปดาห์ที่สองสุดนี้สั่งลงจะลงนี่แล้วมีเปล่าจ้าเปล่าตัวเปล่าเดี๋ยวสักก็เจ้ากูเปล่าเดี๋ยวสักนี่จะบ่งสั่งเทมีช่วยสุรีอาจารย์จีจังเลยยามีพ่อสุรีอาจารย์จีเนี่ยจ้ากูเวจีเมื่อวันงั้นเลยเลี้ยจ้าตัวนี้ตัวเรื่องเรื่องสั่งเอ็มบีโร่เสียจ้าจะไปเตะตัวนี้แต่ไม่รอ แต่ไม่รอเมื่อวันนั่นอย่าเอาไว้สานี่ไม่มาจีอาเมื่อวันก็มีมีอยู่ลงโน้บีเม่ก็วิมาจีเมื่อวันก็รอลูโลก็จีอันนี้ทั้งความตัวเขมีเฮ้ยเชื่อไรซะเมื่อสอเตี้ยเปียญารีเจ้าสีอากงอับบ้าแม่ลูกก็รอมาหาอุ้ยสิเงี้ยวสาวทอเส้นตัวยามีบ้าแม่นี่เลยเจ้าอบอยอันมองเฉยเทียนี่ทั้งนั้นรออ๋อประตูเล็กไม่ได้เสียงสูง เฮ้มาตาก้าเนี่ยเลยเตี้ยวมาเตี้ยไหนมาล่ะงาเสียจ้าตาเป็นลูกนี่เลยแทบไม่รู้มีเจ้าลูกละด้วยเจ้าเตี้ยบ่เมื่อสัปดาห์เจ้าสิวอาเปียเนี่ยเสด็จคนนี้แล้วมีเปียจ้าเปียเจ้าลุยเอเทกันนี่เจ้าเปียเอ็นทบีโร่เปียเปียเลยจ้าเมื่อสัปดาห์น้ากูเล่นจ้าตัวอะไรเมื่อสัปดาห์นี่ตัวเมื่อไม่รู้เอ็นบีโร่เปียมีท่าอะไรฮะจ้าเป็นลูกเปียไหนมาเลย เจ้าดาวเอ็นออลโลโน่เป็นสักการีรอลูกเนี่ยทัดตัวยาวเปล่าฮ่าฮ่าฮ่าเสียสู้เนี่ยเส้นเราเนี่ยเอาเส้นในมือละเฮ้เส้นเส้นซาซาเลยเล่าบ่เฮ้เนี่ยแต่ไม่ได้จริงที่อันนี้เล็บยาวลูกใหญ่เนาะปีมาเอาส้วมมาส่วนเนี่ยเป็นสักการ์ตัวเรื่องกูตัวบีเจ้ากูอบยนี่อ่ะเปล่าก็ไม่เลยถ้าส่วนเองขมยานี่เจ้าเนี่ยเปียญ่าเปียไม่ลองเจ้าก็รอ เจ้าเองแต่กูเล่าเจ้าทัดเดียวเจ้าสิ่งของไรจ้าเมื่อสัปดาห์ไม่เปลี่ยนมีเขาบีถ้าส่วนอีสานบีเจ้าสิ่งกูสัตว์คู่กูเล่าที่เปลี่ยนไปไหนเดียวเจ้าเลยเช็คเช็คจำเลยคุยทายมีอ๋อเดี๋ยวทายนี่ไรเดียวเจ้าเองกูเทงานนี่เอพี่ยาเล่นจะหนุ่ยทัดอะไรเมื่อสัปดาห์ไปไหนเดียวสันเนี่ยทีมีพ่อสุรีเอตันจีเนี่ยจู่จะโดนลูกเล่นเทงตัวอะไรเปล่าเสียอาการจะโดนเปลี่ยนไปลูเล่สาสาอย่างยา แต่ดีท่าบ้าเจ้าเย่อาบ้าเสียเย่อาแตงโอน่าที่มาจ้างเลยยังไงเจ้าเลยถ้าปู่กูจีมานี่จะกว่าเจ้าเย่อาบ้าเสียวเสียเทียนี่อู้ใจไหนบีจะยาวไปเสบีไม่ในไรจ่อเลยอ๋อดีโลละมาตาเก่าดีกว่าจีไรซะเมื่อสัปดาห์ไปลูกไปเปียวเปียวเจ้าก็มีลูกมาพูดไหมดีใจนี่นี่รับเปียวกูยี่กูยี่จ้าจ้าเจ้าเนี่ยมาเลยอาแตงไหม เจ้ามีลูกนี่พูดจีนได้จ้ะเจ้ามีมาเลยวิญญาณโอ้เมื่อสัปดาห์เช้าท่าร้าเปล่าเฮ้ยยี่มาเลยเจ้าเปล่าเลยจ้ะซ้ายมาซ้ายมาเนี่ยเจ้าโอ้เจ้าอยากไปเลยอ่ะเนี่ยโน้ชัวร์งาโก้ไรตัวรอเนี่ยชัวร์เนี่ยทั้งยี่ตัวไปเลยเอ้ยน้าบีเนี่ยยี่มาเลยวิญญาณโอ้เลยงาเลือดกูชาเลยจ้ะไปเล่าเจ้ากังเลยเลยอะคู่วะเนี่ยช่วงเบบีละ เบี้ยวเลยเมย์โซก้าเอาในตู้เลยแต่เนี่ยเจ้ากูเบี้ยวนี่ละเปล่าจอดอาจารย์ปัสสาวะไม่มาจีเป็นซะจ้าเจ้าดอตาเลยทัวร์ใส่กันเลยเที่ยวมีอะไรอาเปียนโซเสนเปียอะไรจ้าเมย์โซจะได้ที่วิโรน่ากูจะเล่นเล่าเรื่องตัวเลยแล้วยี่มาเลยกูยินอะไรกันเจ้าเย็นยี่มาเลยเจ้าหน้าเขาไล่ปีเจมาโรเมย์โซก้าเปียมีท่าอะไรอย่างเปล่าฮะดีไม่มาจี ไม่ได้นายดีกูละเจ้าเมียลงนี่ไม่บีรอเสียไปจะลงสีอายุอยู่เลยจ้ะเจ้าเย่แค่หน้ากูเท่านี้เอพี่ยาเล่นจะหนุ่ยทั้งหลายไปเมื่อสองสี่อาโก้จะมีตัวรอดไปเอเล่นหนุ่ยเปล่าตัวรอเมื่อสองเลยตัวรีเอ็มบีรอเสียจีโจจามีตีตัวรอดไปเอเดอเช่ก็วิ่งเอเชียมากันเลยเจสุจะมาเรงงามเอ๋ก็วิ่งเอเชียมาเปล่าบีอันเนี่ยเจ้าเย่เปี๋มาเจ้าเย่อาบ้าเสียปอลาเขมี ไซม่าลูเล่ไม่เย่ลูเต๋อเซบีเอร์ไม่เย่ลูเต๋อเซบี
Sebaidalongo, abasi abiro, shama me la koyada, lai do abiro. Me ye nyamali etredo, bama mabuni, abadugo, jo denwene al, sang yue bimi. Abab yon lai do, jogo abab pongwetare gaysa, di gaysa o. Jongli, bama biomni roi, jong ye kanago tema shinini, sebaidalong tobi lai di. Kana jamaro, jo jeni, mieji de waima, mi dao mi shani bolari. Mieji de kulu egwelami, mieji tegani, demo jiri gaitari, gaye tenji neo tolari. Gay, saimo, deo la kora, jole duro koya nago, like yaro rabobia. Luli, me lubia wizai, bada dadana a jogo, bebo nani, bogo to bogo mie pile me, dao mie mie mataba. Joye abasiaga, obioni etango, taka taka jai. Breedamiashi, a good disabicate salaligaro, saye saya, mong by belay shita tari. When drink away say money. Shonia meso suri, salali sasongo disabicate up your bari. Now to come out, breedamia alo a drap, belo sewinsa paya, braloga salangali rigo, disabito umle surago. Some your tissue are people a drap peco yen no sala bari. Tissue are be ketare breather dio sidango. Jesu to wait in Shibarishi. Breathe the tree alone, not call video limali. Tell a bit of Sunday Jamari.